여기 10도에 음. 이 사람은 달마대사야? 그러지 않을까? 근데 얼굴은 본인 얼굴인 것 같아. 뜬금없이 왜 이 사람이 나왔어? 선생님 되게 닮지 않았어요, 선생님? 옛날 사람 이렇게 아니야, 별로 안 닮은 게. 안 닮았어요? 이 사람은 중국 사람이고 달마대사는 인도 사람 아니야. 아니요, 그쵸. 아니요. 여기 최유석 씨랑. 아, 오, 이 사람하고 닮았네, 진짜. 배가 좀 덜 남았어. 배도 닮았어, 배도. 딱인데. 이거 보니까 배가 더 나올 수도 있겠다 싶더라. 이제 조금 있으면 이제 이거 다 메스터하면 이제 이렇게 되겠지. 이제 저작거리에 나가는 거지. 자, 그럼 이제 마지막 제 10장 온전한 삶에 대한 말씀을 더 들어보도록 하겠습니다. 이쪽은 구장처럼 어렵게 느껴지진 않은데요. 그 태국 도서를 이렇게 해석하시다니 뭐 그것도 참 흥미로웠고 그 메비우스 띠를 뭔가 이렇게 조각상을 하나 만들야 되나 이런 생각도 한번 해봤고 뭐 여러 가지 이렇게 재미있는 생각들을 많이 했었는데요. 근데 그 여기에 있는 태국도를 보니까 정말 그림으로 뭘 설명하려고 하는 게 딱 보이고 특히나 이렇게 문장 중간에 그 그림을 하나하나 갖다 놓고 이렇게 이제 말을 풀어가는 게 이거 되게 현대적이다 이런 느낌이 들었어요. 그 태극도설 이외에도 그 시기 또는 그 시기보다 조금 전 시기 이게 아마 되게 한 1000년 전에 나온 걸 텐데 그 전 시기에 그 동양에서는 간단한 그 도형 구조를 가지고 그 어떤 깊은 그 의미가 담겼다 또는 진리를 표현할 수 있다 하는 생각들이 꽤 퍼져 있었던 것 같아요. 그래서 아마도 이제 그 선천도 뭐 이런 것도 있고 한데 이것도 아마 그 이전에 몇 가지 도식들을 다시 이제 철학적으로 음미해 가지고 그래서 이 도식을 통해서 가장 간결하게 우리 우주와 삶에 대해서 정리해보자 하는 생각을 구현한 거고 그 다행히 이제 신유학 이제 요즘 성리학이라고도 부르는 주자를 비롯한 이제 이분들이 할 때에 이것을 중요하게 봐서 사실 이걸 그 바탕 사상으로 채용을 해왔죠. 그래서 이 천년 이후 우리가 그 공제 시대 말고 그리고 이제 근래 그 유학에서는 이제 어떤 함정 체계 속에서 그걸 파악하고 거기서부터 어떤 삶의 지침을 찾겠다는 그런 시도를 한 거죠. 그 전까지는 공자님 말씀이 끝인데 그러나 어떤 이론적인 틀에서 그 틀에 기본 바탕으로 채용된 것이 태국도설이다 이렇게 보면 될 거예요. 그래서 그 퇴계 이황 선생의 성학십도의 첫 자리 그걸 말고 그래서 그것은 지금도 우리가 한번 음미해 볼 필요가 있다. 그리고 우리가 배울 점은 그거 자체가 현대인들에게 직접적인 어떤 교훈을 준다기보다는 그런 정신으로 삶을 정리하고 그걸 통해서
뭔가를 얻으려고 했던 그 자세를 우리가 본받을 수 있고, 그리고 또 그 당시로서는 그거 이상 나가기도 어렵지 않았나 이런 면도 있고, 그래서 그것에 대해서 현대 우리로서 이해할 수 있는 어떤 그 가장 간단한 뭐 번역이라고 할까, 현대어로 한번 정리해 본 것이 이제 이 마지막 장의 중요한 한 부분이죠. 그러니까 그 이렇게 비유할 수 있을까요? 그러니까 지금 선생님 하시듯이 현대의 당대의 최신 뭐 우주 이론, 최신 물리학 이론을 아까 말씀하신 것처럼 가장 간결하고 가장 아름답게 전달해서 그거를 이제 전문가들이 아니라 당대의 교양인들이라면 다 여기로부터 우리가 이제 세계에 대한 이해를 시작해보자라고 널리 전파하고자 했다. 뭐 이런 뭐 그렇게 볼 수 있죠. 뭐 굉장히 이렇게 지금으로 보면 되게 담대한 것 같아요. 그렇지. 예, 그러니까 적어도 그때 한문은 이렇게 해서 이게 일단은 이것이 완성된 상태다. 네. 하고 그리고 우리 삶의 기본 지침이다. 이 두 가지를 항상 염두에 두고 한문을 했죠. 근데 요 말씀은 그러니까 이게 이제 기본적으로 이제 성악 10도에서라든가 고전 학문의 기본 이제 입장, 뭐 무등. 세계에 대한 이해와 나 자신의 어떤 이제 삶의 길 이걸 이제 일치해서 이해하려고 했다는 이런 거라고 했었나요? 그렇죠. 그러니까 뭐 이건 꼭 그때 그렇게 그 사람들이 문제 삼았다는 것뿐 아니고 현대도 마찬가지죠. 그러니까 기본적으로 우리가 이거가 가장 삶의 중요한 중심 부분이고 이걸 통해서 우리가 살아가야 되는 게 거죠. 이게 맞는 답이 나온다면 이건 물론 어느 시대나 뭐 지역을 막론하고 우리가 물어야 되는 그놈들이 물음이다 이렇게 보는 거예요. 그렇죠. 저도 이런 질문들이 옛날부터 어려웠던 것 같은데 이 말씀은 그러니까 사실 우리가 가장 잘한다고 생각하는 것이 나인데 네. 내가 나처럼 나를 잘하는 게 없지만 가장 모르는 게 또 나야. 근데 도대체 뭐냐? 참 큰 수수께끼죠. 근데 이제 그래도 그러니까 이제 자기에 대한 생각은 사람마다 물론 다 다를 수 있고 뭐든지 할 수가 있겠지만 그래도 가장 합당한 걸 찾으려면 우리가 이 부분을 지금 주목해야 돼요. 새 학문을 통해서 새 사실이 밝혀지더라도 이것을 자기 이해에 연결되기보다는 이 기존 이해 기준에 어긋나기 때문에 배격하거나 도외시하는 거예요. 나 이해에 도움을 가진다고 하지를 않아. 그러니까 일단 내가 기본이기 때문에 그것이 판단의 근거가 바로 나야. 그러니까 나하고 맞지 않으면 벗어나는 거예요. 그러니까 이 나 때문에 이게 새로운 걸 받아들이기도 굉장히 어려워져요. 그래서 사실 쉽지 않은 거죠. 나를 이해한다고 하는 것이. 그러니까 사물을 이해하지만 사물의 이해의 기준을 다시 이해하는 거. 그러니까 고차적인 작업이죠. 기준을 다시 이해하는 거. 그렇네요. 네, 그래서 이제 그 가능한 대안으로 온전한 알무를 한번 추구해보자 하는 말을 내가 했는데, 이게 온전한 알미라고 하는 건 간단히 말하면 뭐냐, 이 온전한 구조적 통합이 이루어진 암, 뭐 이렇게 그냥 정의할 수가 있는데, 그러니까 논리적 단절과 부분적 편향이 배제된 암, 그러니까 뭐 반듯한 지성의 고리라고도 볼 수 있고, 그래서 내가 담겨 있는, 그러니까 내가 기준이 되는 것이 아니라 나가 그 안에 담겨 있는
믿음직한 가장 온전한 알미 있다면 그 안에 있는 나를 봄으로써 비로소 나를 파악할 수 있다. 그러니까 내가 나를 알 때에 내가 사실 거울이 없다면 일생 동안 나는 내 얼굴 못 보고 다른 사람들 다 나를 보지만 그렇죠, 예. 나만은 내 얼굴을 못 보고 지나갈 수밖에 없는 게 이게 나의 숙명이거든. 예, 그런데 거울이 있으면 좀 달라지지. 예, 그래서 이 지성의 거울 를 통해서 내가 반영된 그 세계가 뭐냐 그걸 통해서 이런 것이 나구나 이렇게 생각할 수 있다. 그래서 온전한 알이 필요하다는 거지. 그러니까 이 왜곡이 없는 그러니까 거울은 반듯해야 제대로 비치지. 거울이 삐뚤삐뚤하면은 삐뚤어지는 거 마찬가지. 그래서 이제 이 단절과 편향이 없는 암을 찾을 필요가 있다. 그거는 뭐랄까 자기가 가지고 있는 암들 사이에 상충하는 게 없게 그거가 잘 매끄럽게 돼야 그거가 된다는 하나의 중요한 기준이지. 아. 상충하는 게 있으면 벌써 둘 중에 하나 틀린 거예요. 그렇죠. 부분적 편향은 뭐에 대한 말씀이죠? 어느 한 부분은 과장되게 이렇게 하고 나머지 똑같이 중요한데 그건 요만큼밖에 반영이 안 되나. 이건 대단히 중요한데 실제로는 그게 아니고 뭐 비슷한 중요성을 가진데도 불구하고 자기 주변에 있는 거 커 보이기도 하고 자기한테 가까운 것이 중요해 보이기도 하고 이런 여러 가지가 많죠. 예, 그게 이제 그 편향된 거고. 근데 이런 굴곡 그러니까 이제 거울로 치면 올록볼록 해가지고 어떤 부분은 얼굴이 확 돼가지고 어떤 부분 여기 쪼가들고 이런 것이 아닌 그 이제 일단 온전한. 그러니까 우리는 암 하나는 부분적으로 이렇게 보면 뭐가 온전한 암인지 아닌지는 그건 알 수. 그 자체 사실로서 틀린 건 아니야. 그래서 전철 전개할 때 요만한 걸 갖다 이만큼 확대하고 요만에 여기 줄여버리면 그거는 잘못된. 이것이 이제 온전한 하나님의 기준에 여기다. 그럼 이 책에서 추구하듯이 자연에 대한 이해와 뭐 생명과 사물과 인간 자신에 대한 이해 이런 것들이 두루 갖춰질 때 상충하지 않게 이렇게 그렇지. 정합적으로 쫙 연결되는 그렇지. 그런 것을 그런 거에 가장 가까운 거죠. 그런 걸 통해서 나 자신을 이해해야 기준이 신뢰할 만하다 이런 말씀입니다. 그렇죠. 여기 연결지어서 말해도 될지 모르겠는데요. 제가 8장을 지난 2주 전에 하고 나서 다시 이제 보면서 선생님께서 이렇게 삶의 주체에 대해서 얘기를 하면서 이 스피노자랑 데카르트랑 이 부분이 다르다고 하는 게 이제 생각한 게 뭐냐면 그 상대 너를 거기다가 이제 같이 넣어서 선생님 설명하고 계시더라고요. 제가 잘 이해를 못했는지 모르겠지만 데카르트나 스피노자나 뭐 다른 사람들은 나 얘기하고 물질 얘기하고 뭐 나의 정신 뭐 그러니까 일반화돼서 얘기를 하기도 하는데 이렇게 8장에 이제 보면 그 어떤 그 상대방이 그러니까 나의 주체를 인식하는 데 있어서 너도 같이 끌어들여서 내가 이렇게 의식하는 주체가 있는 걸 보니 너도 있는 있을 것이라는 걸 이제 추정을 하게 되고 그다음에 또 한 가지 재밌었던 거는 나라는 주체를 너한테 넣을 순 없지만 너라는 주체는 이제 내가 이제 인식을 하면서 너 주체를 나한테 가져와서 어떤 우리라는 새로운 주체를 만들고 더 큰 어떤 인식의 주체를 만들 수 있다고 하셨고 그리고 그 과정에서 그것이 가능한 것이 소통으로 가능하다라고 하셨단 말이에요. 그러면 이제 그 우리에서 다시 또 온 생명의 온우리라는 더 큰 인식 주체로 나가는 데는 어떻게 소통을 해야 되나 그냥 그것은 집합적 지성이라는 어떤 과학 이런 걸로 소통을 해서 더 그런 큰 그렇죠. 온우리가 만들어 그렇지. 지는 우선 것인가 집합적 지성을 통해서 온 생명의 정체를 파악을 하는 거지. 네. 그러니까
그것이 내 생명의 모습이다 하는 걸 파악을 하는 거예요. 그러니까 내 생명이 바로 그렇게 연결되어 있고 그걸 떠나서 내 생명, 내가 있을 수 없고 내 생명이 아니다. 그래서 그것은 나의 일부, 그러니까 나의 일부가 아니라 내가 그의 일부지만 그러나 큰 나에 속하는 그런 걸로 갈 수 있는 길이 이 집합적 지성을 통한 온 생명의 파악이라고 할까. 그러니까 인식 주체가 이제 커가는데 이제 소통이 굉장히 중요한 것이고 여기서 또 편향이 배제된 알을 하려면 그 물론 그 해야 되는 소통은 그 것인가? 알의 과정에 필수적인 거죠. 소통이 필수적인 없이 거요? 알이 네. 이루어지기 어려우니까. 네. 그러니까 이 아까 그 알매에서 얘기했지만 정보가 계속 왔다 갔다 해야 되는데 네. 우리가 집합적 지성은 한 사람에게서 다른 사람으로 이게 왔다 갔다 해야 되거든. 그러니까 이 온생명에 대한 이해를 위해서도 그런 집합적 지성을 통해서 파악이 되니까 당연히 그 안에 소통이 들어가는 거죠. 그럼 온전한 알은 소통을 해야 돼요. 물론이죠. 물론이죠. 그 소통 없이 온전한 안에 이루기는 대단히 어렵고요. 그 우리 심학 성학 10도가 아니라 선생님 심학 10도인데 이제 성학하고 심학 이제 앞에서 설명하셨나? 이제 뭐 처음에도 얘기를 했지만은 그 다시 이제 이렇게 적어본 거죠. 여기서 심이 찾는다라는 그 심죠. 그렇죠. 지금 우리 찾아 나가자는 입장이고 네. 성학은 이미 성인들이 전 시대의 위대한 분이 이미 알려준 내용이다 이렇게. 그래서 성학의 전형으로서 태극도를 한번 이제 음미하는 순서가 선생님 있었는데 뒤로 갈까요? 조금 전에 거기서 그 우리가 이제 이 심학을 했지만 이 근대 학문의 그 약점은 취약점은 뭐냐면 이 핵심적 내용을 간결한 형태로 정리해내는 데에 아직 많이 부족했다. 그래서 일단은 그런 것에 그 대표적인 것인 그 태극도서를 먼저 한번 보자. 그리고 우리는 그럼 거기에 대응하는 간단한 형태로 어떻게 정리할 수 있겠나 하는 걸 생각해보자. 그런 입장. 간결한 것의 표본으로서. 뭐 영계주돈이 이분이 이제 이거 만들었다는 것이 여기서 제1태극도라는 것은 이것은 성악 10도에서 땄기 때문에 이걸 제1이라는 붙은 거예요. 그냥 태극도인데 그것은 10도를 순서를 붙였기 때문에 첫째는 태극도다 이렇게. 그럼 태극도는 요 한 장으로 끝인가요? 태극도는 이걸로 끝이고 태극도 설이 있는 거야. 요거에 대한 설도 설도 이 사람이 쓴 이제 설이 있고 그 후에 거기에 대한 수많은 또 말하자면 해설이 또 있죠. 근데 일단은 태극도와 태극도설 이렇게 태극도라는 거는 이거고 또 설이라는 요거에 대한 설고 또 뒤에 장에 내가 소개를 했을 거예요. 이건 태극도를 조금 보기 좋게 다시 그리려고 이게 태극도설의 전부야. 그러니까 다예요. 다야. 그러니까 이거 하나 속에 말하자면 그 아까 이제 그림으로는 그 앞에 그림이고 말로는 이거 하나로 우리가 알아야 될 가장 중요한 걸 담았다 이제 이런 입장을 보이는 거지. 그럼 이게 뭐냐? 조금 궁금하니까 그냥 지금 읽어서 알 사람은 별로 없으니까 내가 적어놓은 걸 한번 해서 읽고 지나가면 좋겠어요. 그 이제 요지만 간단히 추리면 이거예요. 요걸 누구 한 사람? 방송이죠. 초석 씨 한번 읽어주세요. 방송 시간이 난잘 안 찍어. 네, 태극도설 요지. 무극이면서 태극이다. 태극이 나뉘어 음양이 되고 또 변화를 일으켜 오행이 된다. 이들이 오묘하게 화합해 만물이 생겨나고
낳고 또 낳아 변화가 무궁하다. 사람의 정신 안에 알미 생겨나고 성인이 사람의 바른 자리를 세운다. 군자는 이를 지켜 길하고 소인은 이를 어겨 흉하다. 시작과 종말을 찾아내니 삶과 죽음의 이치를 알게 된다. 이건 장례익 버전의 네. 버전. 이렇게 내가 한 페이지네요. 이렇게 요약을 했어요. 근데 뭐 그냥 넘어갈까요? 도서에 대한 또 다른 요약이네요. 그래서 이제 요거에 대해서 조금 다시 이제 그 말 자체가 뭐냐 하는 거에 대해서 이제 설명을 다시 해봤는데, 정리를 요것도 그냥 누가 읽는 걸로 교대로 읽어요. 쓰지 말고. 이거 유명한 말이야. 무국이면서 네. 태극이다 하는 이것에 대한 수없이 많은 해설이 있어요. 수없이 많아요. 근데 우선 예. 무기면서 태극이다. 태극은 우주의 근원적 존재 양상 또는 원리이며 무극은 한계가 없다 또는 태허에 닿아 있다는 것. 이런 궁극의 실체는 무궁한 신비를 가지는 것이며 더 이상 파악하는 것은 가능하지 않다는 의미를 함축하고 있다. 네, 요거는 이제 흥미로운 건데 이제 그 현대 빅뱅론하고 닮은 점이 있어. 네네. 읽어보겠습니다. 예. 우주는 대략 138억 년 전에 빅뱅이라고 하는 급격한 팽창과 함께 출현했는데 이 최초의 순간에는 구분 가능한 어떠한 것도 없이 완전한 혼돈 또는 대칭의 상태에 있었는데 이를 무극이라 할 수 있고 앞으로 현상을 일으킬 기본 원리와 소재의 원형이 잠재되어 있었으니 이를 태극이라 할 수 있다. 그러니까 이 표현은 빅뱅의 해설로 쓰면 딱 맞아요. 근데 이분이 빅뱅을 알았으면 아닌 것 같은데, 근데 만약 이걸 알아서 이것을 말로 쓰다 그러면 또 이렇게 썼을지 몰라. 뭐 흥미로운 거지. 그러니까 어떤 사람의 그 직관적 노란 직관이 이 상황을 어떻게 그려냈다고 볼 수도 있고, 뭐 그러나 너무 심각하게 연결 질 필요는 없지만 하여간 뭐 그렇게 그냥 생각하고 첫 마디를 그냥 지나가죠. 그 태극이라는 말은 워낙 친숙해서 뭐 생각해 본 적이 우리 없었는데요. 태극기잖아, 태극기. 이 무국 무는 없다는 것이고 태는 엄청 크다는 거잖아요. 근데 여기서 극이라는 거는 뭐죠? 그러니까 극한의 최고의 뭐 이런 뜻이지. 그래서 이제 그 인극, 그러니까 태극, 인극이라는 말도 있어요. 그러니까 사람이 나타날 수 있는 극한의 상황, 그건 이제 인극이라고 하고, 그러니까 태극은 이제 모든 우주의 모든 것을 하나의 뭉치로 연결한. 근데 그것은 끝없다 하는 의미, 무궁하다 하는 의미에서 무궁. 그러니까 태극은 뭔가 이렇게 무극은 분화가 없고, 그러니까 이 극, 뭐 이쪽 극 이런 게 없이 그냥 막 섞여 있다고 하면 태극은 뭔가 쫙 그 나뉘어져서 정리정돈되어 있다 뭐 이런 것 같이 생각해도. 근데 그것이 통합되어 있다는 거지. 태극에서. 그래서 태극이 나누어서 이제 음양이 나온다. 이렇게. 그러니까 태극은 음양으로 나누기 전에, 그러니까 모든 것이 현황이 나타나기 전에 모든 질서가 한, 그러나 그 원리를 담고 있는 뭐 이런 걸 얘기해요. 그래서 그다음 읽읍시다. 태극도설 해석. 태극이 나뉘어 음양이 되고 또 변화를 일으켜 오행이 된다. 또 변화를 일으켜 오행에 두 번째. 이들이 오묘하게 화합해 만물이 생겨나고 낳고 또 낳아 변화가 무궁하다. 이는 태극이라는 원리와 소재가 음양과 오행이라는 현상적 법칙과 과정에 따라 사물을 빚어낸다는 것이다. 이를 현대의 관점에서 보면 무엇에 해당하는 것일까? 음양의 개념은 자유에너지의 흐름과 이를 통한 변화에 관련된 것이고, 오행의 개념은 2차 질서와 그 안에 드러나는 자유에너지의 구체화된
활동 양상이라 볼 수 있다. 요거 이제 우리가 얘기한 것과 굳이 연결을 한다면은 이렇게 볼 수 있지 않을까 하고 생각해 본 거죠. 끝 넘어갑시다. 음양개서 개념의 해석. 비평형 준안정 국소질서가 형성, 유지, 소멸되는 과정에서 자유에너지를 받아 이것이 형성되는 과정을 음이 양으로 전환되는 것으로 보며 이것이 유지 및 활동하는 과정을 양의 전성기로 다시 이것이 소멸되어 낮은 자유에너지 상태로 복귀되는 것을 양에서 음으로 전환되는 것으로 볼 수 있겠다. 그 안에 자유에너지의 흐름이 함께한다는 것을 통합적으로 개념화한 것으로 볼 수 있다. 만약에 이분들이 우리가 공부한 내용을 알고 썼다면은 이렇게 이런 의미를 지니지 않았을까. 물론 당연히 뭐 이런 생각을 하고 썼다는 것은 말이 안 되지만 현재 우리가 볼 때에 그렇게 그런 내용을 어떤 직관을 통해서 파악했다고도 뭐 말해서 나쁠 게 없겠다는 거죠. 그 다른 음양의 해석은 뭔가 이렇게 대비되고 비슷하지만 다른 것 뭐 이런 식으로 뭐 플러스 마이너스 뭐 이런 식으로 해석했다면 좀 굉장히 이렇게 독특하게 뭐 그냥 우리 이관점을 통해서 네. 통해서 가장 가까이 연결시켜 본 시도라고 말하는 거예요. 이게 이제 그 오행의 5가지 토목 화수 우리 달력에 있는 거기 때문에 네. 외우기 쉬운 거죠. 그리고 이제 수생목, 목생화 뭐 이렇게 이것도 서로 연결된다는 건데 그거를 또 우리 이 관점에서 한번 내가 적어본 건데 한번 누가 읽어봐요. 네? 읽었어? 오행 개념의 해석. 토가 바탕질서에 해당하며 목이 유기물 속에 함축된 자유에너지를, 화가 이 에너지의 분출을 상징한다. 수는 이들의 유통을 돕는 존재로, 금은 이들을 구성하는 소재로 볼 수 있다. 수생목 이렇게 읽었으니 수생목은 자유에너지 전환, 곧 광합성을 말하며 목생화는 이 자유에너지를 활용한 각종 활동을, 화생토는 바탕질서로의 환원을 의미하며 토생금은 바탕질서로부터 유용한 소재가 분리됨을, 금생수는 이 소재의 원활한 흐름을 상징한다. 이렇게 해석을 하면 그 은행 오행의 이 말이 네. 현대인으로서도 어떤 의미를 부여할 수 있다 하는 의미에서 이렇게 그냥 적어본 거예요. 진짜 완전히 새로운 해석이네요. 그 다음에 오직 사람은 그 뛰어남을 얻어 가장 영험해서 형체가 생기면서 정신 안에 알미 생겨나고 5가지 성이 작동해 선과 악이 나뉘고 만사가 출현한다. 사람에 대해 그 정신 안에 알미 생겨나고 선악을 구분하며 활동을 수행하는 존재라 선언하고 있을 뿐 몸과 마음의 구분에 대한 설명은 없다. 처음부터 물질만을 따로 구분하지 않고 몸과 마음을 하나의 실제로 여겨온 관점에서는 이를 특별히 문제 삼을 이유가 없다. 그렇게 본 거죠. 그러니까 우리는 지금 몸과 마음에 대해서 굉장히 진지하게 생각을 했는데 여기서 전혀 관심이 없어요. 그러니까 몸과 마음을 구분 안 하고 있는 거야. 처음부터. 성인은 중정과 임의로 이것들을 정리하고 고요함 가운데서 사람의 바른 자리를 세운다. 그리하여 성인은 천지와 더불어 그 덕을 함께하며 일월과 더불어 그 밝음을 함께하고 사시와 더불어 그 질서를 함께하고 귀신과 더불어 그 기륭을 함께한다. 삶의 큰 목표를 바른 삶에 두며 이 길을 밝히는 성인이 존재한다. 그는
정확한 이해력과 어질고 의로운 성품을 지니며 이 성품이 우주 자연의 질서와 함께한다고 본다. 그렇다면 이러한 존재가 과연 있을 수 있는가? 있다면 그를 어떻게 알아볼 것인가? 생명의 예. 뭐 그렇게 내가 생각해 보면 되겠고요. 군자는 이를 지켜 길하고 소인은 이를 어겨 흉하다. 이런 성인의 가르침을 하늘의 것, 땅의 것, 사람의 것으로 나누어 음양, 유강, 인의로 규정한다. 음양이 자연의 법칙이라면 유강은 물질의 속성이며 인의는 인간이 지켜야 할 도리다. 서로 온생명 개념을 논리적으로 파악하고 이것이 내 몸이라 이해하더라도 이를 진정 나로 느끼기는 어렵다. 기존의 생명 개념과 생소한 나에 대한 심정적 장벽이 크다. 그러니까 이제 여기서 이 성인의 가르침이라고 하는 거는 우리가 온생명 개념을 통해서 온생명을 나로 생각하는 존재가 생각하는 내용이라고 내가 한번 생각을 해본 거죠. 근데 이제 우리가 단순하게 안다는 거, 생명 개념과 온생명 개념을 서로 합리적으로 이해하더라도 이것이 바로 나다 하는 그 심정적 장벽을 넘기는 쉽지 않다는 거예요. 왜냐하면 나라고 하는 심정적 장벽은 이미 내 몸 둘레에 확 이렇게 좁혀져 있기 때문에 그래서 이 온생명을 나로, 다시 말하면 성인의 마음을 가지기가 쉽지 않다 하는 것하고 비슷한 얘기가 되죠. 시초를 찾아보고 종말로 돌아오니 삶과 죽음의 이치를 알게 된다고 하면서 새삼 역의 위대함을 찬양하고 끝내는다. 이 말의 주어 그러니까 여기서 이런 말을 했는데 누가 이걸 찾아보고 돌아오느냐 하는 주어가 지금 생략돼 있어요. 이 말에 주어가 없는데 아마도 독자를 염두에 둔 듯 시초를 찾아보고 종말로 돌아온다의 의미는 이건 주역이 나오는 말이에요. 네. 이게 자기가 처음 쓴 게 아니고. 근데 의미는 뭐냐? 내가 여기 좀. 이 말의 주어는 아마 독자를 염두에 둔 네. 듯하고 시초를 찾아보고 종말로 돌아온다는 말의 의미는 태극도를 판독한 독자는 처음과 끝, 곧 전체를 파악함으로써 삶의 궁극적 관심사, 생사 문제를 스스로 해결하리라는 희망을 담았다고 얘기합니다. 그렇게 해석을 해봤죠. 결국은 삶과 죽음이네요. 그렇지. 그래서 선생님께 정리를 해보신 걸 보면 캡도슬의 의미는 우주와 생명, 인간에 관한 본질적 사항들을 간결하고 포괄적인 방식으로 제시했다. 간결하고 포괄적인 방식으로 개념적 명료성과 현실 적응에 있어서는 많은 문제가 뭐 이렇게 여튼 또렷한 개념은 없는 건 분명하네요. 근데 여기 반면에 현대학문의 특성은 개념적 명료성과 현실 적응성은 아주 높은 반면에 우주와 생명, 인간에 관해 가장 본질적인 사항들을 간결하고 포괄적으로 제시하는 데는 그닥 성공하지 못하고 있다. 진짜 대비가 되네요, 선생님. 그러면 이제 과제는 현대학문의 이 장점을 살리고 태극도설의 이런 시도를 살리는 데 있다라는 게 이제 바로 이제 그 얘기죠. 그래서 이제 생각해 보는 게 이제 온전한 암, 이제 모양을 생각을 해본 거예요.